హాయ్ ఫ్రెండ్స్, ఈరోజు అయితే మన TU-142 ఎయిర్ క్రాఫ్ట్ మ్యూజియం అయితే వచ్చేసాం. ఇదైతే బీచ్ రోడ్లో సబ్మెరైన్ మ్యూజియం ఎదురుగా అయితే ఉంటుంది. ఇంటి టికెట్ వచ్చేసరికి అడల్ట్కి ఏమో 70, చిల్డ్రన్కి ఏమో 40 రూపీస్ అయితే ఉంటుంది. ఇక్కడ ఎంట్రన్స్ దగ్గర అయితే మనకి ఫోన్లో హెడ్సెట్ ఇస్తారు ఆప్షనల్గా. మనం కావాలంటే తీసుకోవచ్చు. లోపలికి వెళ్ళి ఏదైనా ఆబ్జెక్ట్ ముందు నిల్చొని మనం అక్కడ ఉన్న నెంబర్ని ఈ ఫోన్లో ఎంటర్ చేస్తే అందులో తెలుగులో కానీ ఇంగ్లీష్లో కానీ మనకైతే దాని గురించి ఇన్ఫర్మేషన్ అనేది ఇస్తుంది. లోపల అంతా సెంట్రల్ ఏసీ అనమాట. మన ఛానల్ కొత్తగా వచ్చి సబ్స్క్రైబ్ చేసుకోండి. ఇక్కడ చూసినట్టుగా ఇదైతే పైలట్ చైర్ అనమాట. ఇక్కడ నుంచి ఆపరేషన్ అనేది జరుగుతుంటుంది. ఇందులో మనకు తెలియని చాలా ఇంట్రెస్టింగ్ థింగ్స్ అయితే మనం చూస్తాం. ఇదైతే బ్లాక్ బాక్స్ అంట. ఇదైతే డేటా అయితే రికార్డ్ చేస్తుంది ఫ్లైట్ లో, ఎయిర్ క్రాఫ్ట్ లో ఉన్నప్పుడు. ఇంకా ఎయిర్ క్రాఫ్ట్ లో ఉండే రకరకాల టెక్నీషియన్స్ అండ్ ఆఫీసర్స్ స్టాచ్యూ అయితే బయట పెట్టారు. ఇంకా వాళ్ళు వాడే ఎక్విప్మెంట్, టర్బైన్స్, మిసైల్స్ ఇలాంటి బాంబ్స్ అన్ని కూడా లోపల అయితే డిస్ప్లేకి అయితే పెట్టారు. ఇంకా ఎయిర్ బాటిల్ అంట, ఇది ఆక్సిజన్ ట్యాంక్ అంట, ఇంకా ఇది టర్బో జనరేటర్ అంట. ఎనిమిస్ ని ఫైండ్ అవుట్ చేయడానికి వాడే ఎక్విప్మెంట్ కూడా అయితే ఇక్కడ డిస్ప్లేకి అయితే పెట్టారు. నెక్స్ట్ వీడియోలో ఎయిర్ క్రాఫ్ట్ లోపలికి వెళ్ళాక ఎలా ఉంటుందో కూడా చూపిస్తాను. అప్పుడు సబ్స్క్రైబ్ చేసుకోండి.